온갖 오폐수로 오염된 호수에 물이끼, 즉 조류를 키우는 곳이 늘고 있다. 독한 화학약품을 안 써도 조류가 오염물을 먹어치워 물이 깨끗해지기 때문이다. 게다가 조류는 크면서 지방이 많아진다. 이를 정제하면 석유 대신 쓸 수 있는 기름이 된다. 남해안에 적조나 일으킨다고 무시했던 조류가 화석연료의 대안이 되고 있다. This is diesel made from algae. So you can put it in any diesel motor, anywhere, anytime. 스웨덴의 한 대형 종합병원. 이곳은 여름철 냉방비가 다른 병원의 10분의 1에 불과하다. 겨울에 내린 눈을 모아두었다가 여름에 에어컨으로 쓰기 때문이다. 도시의 골칫덩이 눈 쓰레기가 지구 온난화 가스를 배출하는 에어컨을 대체하고 있다. 작년 쌓인 게 무료로 쓸 수 있는 자연 에너지가 넘쳐난다. 지구와 경제가 함께 성장하는 블루 이코노미가 다가오고 있다. 스페인의 최남단의 섬 엘 이에로. 스페인의 영토지만 지리적으로는 아프리카의 사하라 사막 옆에 붙어있는 섬이라 물을 구하기가 쉽지 않다. 연간 강수일수는 10여 일에 불과하다. 바닷가 주변 낮은 곳에선 푸른색을 보기가 어렵다. 그런데 이상하게도 1000m 이상 높이의 산 위로 올라가면 얘기가 달라진다. 넓게 펼쳐진 그림 같은 초지와 숲, 양떼들이 한가롭게 먹음직스런 풀을 뜯고 있다. 게다가 나뭇가지에는 습한 곳에서 자라는 이끼까지 붙어 있다. 이게 아무래도 우리 고사리 종류 같은데 이게 이 나무에부터 나오는 가지가 아니고 이렇게 얘가 붙어 있는 거예요. 고사리가 나무에 붙어서 자라는 거예요. 멀리서 안개가 밀려오는 것을 보고서야 궁금증이 풀린다. 나무에 부딪힌 안개가 물이 되어 줄기를 타고 흘러내린다. 안개가 잘 모이는 계곡엔 큰 나무까지 자라고 있다. 그 아래 웅덩이엔 물이 가득하다. 예전 원주민들에게 이곳은 물을 얻을 수 있는 유일한 곳이었다. 엘 이에로 섬에서 나무는 물을 만들어주는 고맙고 지혜로운 존재인 것이다. Is related with a tree. We think is related with life. So our island, this tree is very important, and also is in the all the logos of the island on the institution of the island appears the tree and the garoe. 비가 거의 안 오는 지형이지만 대서양 바다 위를 떠다니는 안개를 이용해 이곳의 나무는 부족함 없이 자라고 있다. To 15세기에 이곳을 개척한 콜럼부스 일행은 나무가 수집한 안개를 활용할 나무통을 만들었다. 이곳에서 안개는 지금도 야생동물이나 가축의 생명수로 쓰이고 있다. 맛있네요. 먹을만해요.
진짜 이분 말대로 이 나무 냄새가 나요. In the summer, it doesn't rain. They only takes the water of the fox that came to the trees and the drops that appears when the fog get to the leaves of the trees. So all the people and all the life of the people and animals depends on that water on the sun. 엘 이에로 섬과 비슷한 기후를 가진 인근의 테네리페 섬. 섬 전체의 물 부족을 극복하기 위해 이 섬의 대학에선 안개를 본격적으로 연구하고 있다. 그녀가 주목하는 것은 안개 수집기. 나무가 가지를 드리워 안개를 물로 만드는 것을 모방해 만든 단순한 그물망 형태다. El sistema es muy sencillo, es barato, es natural, porque todo es un material muy, muy sencillo. Y lo que hacemos es imitar a la naturaleza, que es la más sabia. 이 장치를 통해 가축과 야생동물들은 물론 산 위쪽 주민들을 위해 필요한 물을 안개로부터 만들겠다는 것이다. 실제 설치된 안개 수집기다. 야, viene de atrás, de donde estoy yo. Las gotas de la niebla se depositan en esa malla y el agua la recogemos por aquí, por esta tubería y viene aquí a este depósito. Aquí en la parte inferior, en la parte inferior. 안개 수집기가 수집한 물은 얼마나 될까? 놀랍게도 가로 세로 25cm밖에 되지 않는 그물로 모은 양치곤 꽤 많아 보인다. Un grifo que se puede sacar. 안개 수집통 밑엔 수도를 설치해둬 필요한 사람이 와서 사용할 수 있게 했다. 가축이나 야생동물이 와서 먹고 갈 수 있는 작은 인공샘도 만들었다. 안개 수집기는 아무런 전원 없이도 잘 작동한다. Pero viene a ser una media de 10 litros por metro cuadrado al día. Esa es una media en general. En verano se pueden colectar hasta 60 litros en un día bueno por metro cuadrado. 이렇게 안개 수집기의 성능이 확인되자 최근엔 테네리페 섬 정부의 지원으로 지방공원에 대형 안개 수집기를 설치하고 있다. 이곳 테노 지방공원의 산림관리원들은 주기적으로 안개 수집기로 모인 물을 공원의 숲에 흘려준다.